నిజంగా చెప్పాలంటే మగపిల్లవాడి కన్నా తల్లిదండ్రులకు ఆడపిల్ల బుద్ధి ఎక్కువ. ఎందుకో తెలుసా? అయ్యో పిచ్చి తల్లి మెట్టినింటికి వెళ్ళిపోతుందే, మళ్ళీ వారం రోజులు వచ్చి నా దగ్గర ఉండడం అంటే ఎంత కష్టమో, అంత తేలిగ్గా వస్తుందా అని చెప్పి, ఆడపిల్లలు లేని వాళ్ళకి ఏం తెలుస్తాయిలే విన్నా కష్టాలు, అందుకని ఆడపిల్ల మళ్ళీ ఇంటికి వస్తుందా అని చెప్పి తల్లిదండ్రులకు ఒక బెంగ ఉంటుంది. 3 ఎక్కడికో వెళ్ళి వాళ్ళతో సర్దుకుని ఆడుతూ పాడుతూ సంతోషంగా గడిపిన పిల్ల అక్కడికి వెళ్ళిన తర్వాత ఎంతో బాధ్యతగా ఎంతో జాగ్రత్తగా, ఓ మాట ఎక్కువ కాకుండా ఓ మాట తక్కువ కాకుండా అవతల వాళ్ళ ప్రేమనంతటినీ ముందు మూట కట్టుకోవాలి ప్రవేశంలో. ఆ తర్వాత అది అంత తేలికండి. మగ పుట్టక పుట్టిన వాడికి తెలియకపోవచ్చు, కానీ అసలు ఒక స్త్రీగా పుట్టడం ఎంత పరిణితి, ఎంత ఔదార్యం, వాళ్లకున్న మానవీయ సంబంధములు పురుషుడికి అంత ఉంటాయా? నిజంగా చెప్పాలంటే ఎక్కడవాడు అక్కడే పిండి ముద్దలాగా. కానీ ఆడపిల్ల అలా కాదుగా. నేను ఎక్కడికక్కడే ఇష్టమండి. మగ సింహం చెప్పినప్పుడు మగ సింహం చెప్తాను, ఆడపిల్ల